안녕하세요, 투도토켓입니다. 제가 오늘은 10만원대 구입한 실내 바이크를 소개시켜 드리려고 합니다. 이 모델은 멜킨 스포츠의 폴민 바이크라는 모델이고요. 제가 한 10만원 초반에 구매를 했어요. 굉장히 저렴하죠. 가격적으로 굉장히 메리트가 있고요. 그리고 제가 실제로 한 달 정도 써봤는데 가성비가 좋은 제품입니다. 제가 이 제품이랑 고민했던 게 중산물산의 엑사이더라는 모델이 있어요. 그 모델도 10만원 초반대 가격을 보여주고 있거든요. 제가 여러 가지 비교를 해봤는데 이 멜킨 스포츠의 폴민 바이크가 조금 더 좋은 옵션과 스펙을 갖고 있더라고요. 기본적으로 얘는 입시가 좌식형 의자가 이렇게 있고요. 그리고 최대 하정도 100km까지 버틴다고 해요. 그리고 디자인도 이쁘지 않습니까? 색상은 크림 화이트랑 차콜 블랙이 있었는데 저는 크림 화이트를 골랐고요. 이렇게 실제로 제가 조립해서 보니까 이 크림 화이트가 이쁘더라고요. 운동기구는 이렇게 밝은 색이 좀 더 나은 것 같아요. 그리고 중요한 AS는 1년 동안 무상 보증이 됩니다. 자, 이제 조금 더 자세히 살펴볼게요. 의자는 이렇게 등받이가 있고요. 그리고 엉덩이를 받쳐주는 시트, 그리고 양쪽에 손잡이가 달려서 좌식으로 앉을 수도 있고요. 푹신푹신합니다. 제가 한 달 동안 써본 결과 엉덩이가 아프지는 않아요. 네. 바이크 타시면 엉덩이가 아프시다는 분이 있는데 저는 뭐 그렇게 엉덩이가 아프진 않았습니다. 그 페달은 이렇게 해서 조일 수가 있어요. 이렇게 단계별로 조질 수가 있어서 발이 크시면 이렇게 이쪽으로 가야 되겠죠? 그리고 발이 작으면 이쪽으로 가고. 근데 좀 저는 딱 맞게 타는 게 편해서 저는 제일 위로 조였어요. 이런 식으로. 그리고 시트 하단에는 이렇게 이걸 풀어서 시트 높이 조절을 할 수가 있습니다. 이렇게 풀어서 이렇게 단계별로 조절할 수가 있어요. 다 맞춘 다음엔 다시 조이면 되죠. 원하시는 높이에 맞추시면 되고요. 이거 그리고 여기에 물병을 거치할 수 있는 거치대도 있고요. 저는 이렇게 물병도 거치를 하지만 여기다가 리모컨을 놔도 되네요. 제가 운동을 할 때 이 앞에 TV를 보면서 하기 때문에 리모컨을 놓고 채널 변경을 하면서 운동을 해도 됩니다. 그래서 리모컨을 놓거나 물병을 놔도 좋은 위치예요. 그리고 요거는 운동 단계별로 하는 건데 이제 숫자가 낮을수록 페달이 가볍습니다. 숫자가 높을수록 이제 페달이 무거워지죠. 그래서 일로 갈수록 근력 운동이 되고요. 이제 이쪽으로 가야지 유산소 운동이 되는 것 같더라고요. 근데 저는 해보니까 2단계 아닌 3단계인데 저는 유산소 운동을 위주로 하기 때문에 2단계 정도 놓고 합니다. 그리고 손잡이는 이렇게 하단도 잡을 수 있고 중간도 잡을 수 있고 자, 상단을 잡을 수도 있어요. 예. 그리고 여기 보면은 이렇게 파여져 있어서 핸드폰 거치가 가능합니다. 이런 식으로 거치가 가능하고요. 이렇게 가로로 눕혀서 뭐 유튜브 같은 걸 시청을 할 수도 있어요. 네, 이런 거치대가 있고 자, 이제 계기판을 보시면요. 기본적으로 스피드, 시간, 거리, 칼로리 소모량을 표시를 해주고요. 근데 이게 고가의 제품은 아니다 보니까 뭐 기록이 되거나 과거의 기록을 볼 수 있지는 않아요. 그냥 요 현재의 상태 기록만 체크가 되고요. 어느 정도 탔는지, 어느 거리만큼 탔는지, 그 칼로리 소모량 현재 그 정도만 표시가 된다고 보시면 될 것 같아요. 그리고 여기 보면은 모드라고 있어서 모드를 눌러서 시간, 거리, 칼로리를 내가 원하는 목표치를 설정할 수가 있어요. 여기 보면은 화살표가 있는데 이걸 누르면 이렇게 내가 원하는 시간을 세팅하고 탈 수가 있는 거죠. 뭐 거리도 이런 식으로 100m 단위로 거리가 조정이 가능하고 칼로리도 내가 얼만큼 소모를 하겠다 이렇게 세팅을 하고 이제 페달을 돌리면 네, 이렇게 목표치가 되면 이제 빵빵 되겠죠. 0으로 줄어들겠죠. 네. 그리고 저 같은 경우는
기록을 하고 싶었어요. 그래서 이렇게 스마트워치를 이용해서 이 실내 바이크 기능이 있어요. 실내 바이크 기능을 누르면은 자, 이렇게 기록이 재집니다. 그래서 이렇게 제가 타면은 심박수와 칼로리 소모량을 표시를 해줘요. 그래서 요게 조금 더 정확한 것 같더라고요. 이 칼로리 소모량 같은 것도 계산하는 것도 아무래도 제 심박수랑 이런 거 체크해서 해주는 기 때문에 좀 더 정확한 것 같았어요. 그리고 얘는 아무래도 이 저가 제품의 계기판을 쓰다 보니까 정확도는 떨어져 보였습니다. 저는 이렇게 기록을 했어요. 그래서 삼성 헬스를 보면은 이렇게 제가 운동화 기록이 다 있습니다. 운동이라고 해서 여기 운동 기록 보기 누르면 실내 운동용 자전거를 제가 오늘은 1시간 정도 탔어요. 그래서 500칼로리 소모를 했고요. 그리고 이게 다 운동한 날짜거든요. 저 하루도 안 쉬었어요, 진짜. 이렇게 뭘로 보면은 이 초록색이 큰 게 운동을 많이 한 거예요. 이렇게 눌러보면 이렇게 실내 운동 자전거 1시간 탄 거. 뭐 이렇게 타면 이렇게 40분 탄 거, 400칼로리 넘은 거. 저 정말 열심히 했습니다. 자, 이렇게 설명을 어느 정도 드렸고요. 제가 이 제품을 구매하고 얼마 안 있었을 때 결함이 발생했어요. 바로 여기 이 돌리는 쪽에서 이렇게 돌리면 소리가 났습니다. 제가 소리 난 거를 영상을 녹화했거든요. 소리가 나면서 이게 점점 커지더라고요. 날이 지날수록. 그래서 이거 안 되겠다 해서 그 멜킨 스포츠 고객센터 카카오톡 상담이 있더라고요. 거기다가 상담을 했고 바로 요거는 출장 AS를 해준다고 하더라고요. 그래서 이제 한 며칠 뒤에 이제 기사님 두 분이 오시더니 여기를 다 뜯고 여기를 다 바꾸더라고요. 뭐 1시간 동안 계속 수리하시더니 정상적인 상태가 됐어요. 이렇게 출장 AS를 통해서 친절하게 고쳐주시더라고요. 감동했고, 물론 이게 결함이 있었다는 건 좀 불만족스럽죠. 사실 좀 번거롭기도 하고 AS를 받아야 되기 때문에 시간 내서 친절하게 수리까지 끝내주시고, 그리고 또 며칠 있다가 고객센터에 전화가 오더라고요. 제품은 이상이 없는지 확인까지 하고 또 이상이 있으면 연락 달라고 하더라고요. 이 멜킨 스포츠라는 회사가 괜찮구라는 생각을 저는 들었어요. 실내 바이크를 좀 생각하신다면 이 제품 정말 괜찮은 것 같아요. 가격도 10만원 초반대고 운동 성능 전혀 부족하지 않은 기구고요. 편의 장치도 되게 잘 돼 있고, 뭐 핸드폰 거치대, 물병 거치대, 그리고 좌식 의자, 등받이까지 푹신한, 시트도 푹신하고 전체로 마음에 드는 실내 바이크 상품입니다. 지금까지 제가 멜킨 스포츠 풀민 바이크 한 달 동안 탄 후기를 말씀드렸습니다. 감사합니다. 안녕.